मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाख्यपयोनिधे सुचरितफलौ काञ्चीवाजो जनस्य पचिलिमं हिमशिखरिणो వంశశ్చైకం వతంస్యముపాస్మహే. మరకత రత్నాల కాంతిని త్రిప్పి కొట్టేది, శివుని కన్నులను నింపే అమృతం, సంసార సముద్రానికి తీరం, కాంచి ఎందలి నరునికి పండిన పుణ్యాల పంట, హిమవంతుని వంశంలోని శ్రేష్ఠురాలు అయిన కామాక్షిని ఉపాసిస్తున్నాను. प्रणमनदिनारम्भे कम्पानदी सखी तावके सरसकवितोन्मेषक पूषा सतां समुदञ्चितः प्रतिभटमाप्रौढप्रोद्यत्कवित्वकुमुद्वती नयति तरस निद्रामुद्रां नगेश्वर कन्यके. కంపా నదితో మైత్రి చేసేదానా, ఓ పర్వతపుత్రి, నీకు నమస్కరించిన మొదటి రోజు నుండి సత్పురుషులలో రసవంతమైన కవిత్వం అనే సూర్యుడు ఉదయిస్తాడు. ప్రతివాదులైన వారి గొప్ప సామర్థ్యం గల కవిత్వపు కలువ తీగను వేగంగా నిద్రావస్థలోకి జారవేస్తాడు. శమిత జడిమారంభా కంపాతటీ నికటే చరీ నిహత దురిత స్తోమా సోమార్థముద్రిత కుంతలా ఫలిత సుమనో వాచా పాంచాయుధి పరదేవత సఫలయతు మే నేత్రే గోత్రేశ్వర ప్రియ నందిని. కంపాతీర సమీపంలో విహరించేది, జడత్వపు ప్రారంభాన్ని ఆపివేసేది, అర్ధచంద్రుని ధరించిన సిగ కలది, పాపరాశులను హరించేది, దేవతల కోర్కెలను తీర్చేది, మన్మధుని ఉపాస్య దైవతము, హిమగిరి ప్రియపుత్రి అయిన తల్లి నా నేత్రాలను ధన్యం చేయుగాక. మమతు దిశనాపేడ్యా జాడ్యాతిరేక కథం త్వయా కుముద సుషమా మైత్రీ పాత్రీ వతంసిత కుంతలా జగతి శమిత స్తంభా కంపానదీ నిలయామసో శ్రయతి హి గళతంద్ర చంద్రావతంస సాధర్మిణి. ఓ జడత్వమా, కలువలతో మైత్రి చేసే చంద్రుని సిగలో ధరించినది, చంద్రశేఖరుని పత్నియు, జగత్తునందుగల నిశ్చేష్టతను రూపుమాపేది, కంపానదీ తీర నిలయమైన ఈ కామాక్షిని నా బుద్ధి శరణు పొందినది. ఇక నీచే అది ఎట్లు పీడింపబడుతుందోయి. పరిమళ పరిపాకోద్రేకం పయోముచి కాంచనే శిఖరిణి పునర్వైధీ భావం శశిన్యరుణాతపం అపి చ
జనయన్ కంభోర్లక్ష్మీం మనంబుని కోప్యసౌ కుసుమధనుషః కాంచీదేశే చకాస్తి పరాక్రమః. మేఘానికి అమ్మవారి తలకట్టుకు వింతైన సువాసనను, బంగారు కొండకు రెండుగా ఉండే స్వభావాన్ని, అంటే యుగానికి స్తన యుగమునకు, చంద్రునిలో ఎర్రదనాన్ని, ముఖంలో పెదవులను, నీళ్లు లేని చోట శంఖాన్ని అంటే కంఠము జనింపచేస్తూ ఒకానొక పూవిల్లు పూనిన శక్తి కాంచీ దేశంలో పరాక్రమం చూపుతూ ప్రకాశిస్తుంది. పురదమైతుః వామోస్తంగస్తనేన రసంగయా సరస కవితాభాజాం కాంచీపురోదరసీమయా తటపరిసరైర్నిహారాద్రేః వచోభిరకృత్రిమైః కిమివ న తులామస్మచ్చేతో మహేశ్వరి గాకతే. త్రిపురాలను జయించిన శివుని ఎడమ ఒడిలో ఉన్నట్టిది సరస కవిత పొందిన వారి రసజ్ఞతా రూపము, కాంచీపుర మధ్యస్థయు, మంచుకొండ ఒడ్డుల్లో తిరిగేది, వేద వాక్కు అయినట్టిది అయినా నీలో ఓ మహేశ్వరి నా మనస్సెందుకు తాదాత్మ్యం పొందడం లేదు తల్లి? నయన యుగళీమస్మాకీనాం కదాను ఫలే గ్రహీం విదధతి గతో వ్యాకుర్వాణ గజేంద్ర చ భద్రియా మరకతరుచో మాహేశాన ఘనస్తననమృతాః సుకృత విభవాః ప్రాంచః కాంచీవతంస ధురంధరా. తన నడకలిచే ఏనుగు రాజు నడకలకు వ్యాఖ్యానాన్ని చేసేది, మరకతాల కాంతులు గలది, స్తనభారం చేత వంగినది, కాంచీ పట్టణ శిరోభూషణము, పరమశివుని పుణ్యాల సంపద, సనాతనమైనట్టిది అయిన కామాక్షీదేవిని మా కన్నుల జంటల ధన్యతగా ఎప్పుడు చూస్తామో కదా. మనసి జయశః పారం పర్యం మరందఝరీ సువాం కవికులగిరాం కందం కంపానదీతటమండనం మధురలలితం మత్కం చక్షుర్మనీషి మనోహరం పురవిజయినః సర్వస్వం తత్పురస్కురుతే కదా. మన్మధుని కీర్తి పరంపర, తేనెతేటలు ప్రవహించే కవీశ్వరుల వాణికి మూలస్థానము, కంపానదికి భూషణము, బుద్ధిమంతుల మనస్సును హరించేది, మధురమైనది, లలితమైనది, శివుని సర్వస్వము అయిన కామాక్షి నా కనులకు ఎప్పుడు సాక్షాత్కరిస్తుందో కదా. శిథిలితతమో లీలా నీలారవింద విలోచనా దగన విలసత్పాలా శ్రీకామకోటిముపాస్మహే.
చూలా కామారి చిత్తమనోకరా మనసిజ కృపాలీలా లోలాలకం అలికేక్షణ తమో గుణము యొక్క లీలను ప్రకాశింపచేయునది. నల్ల కలువల వంటి కన్నులు కలది, నొసట అగ్నితో ప్రకాశించేది. శ్రీ కామకోటి నివాసిని, చేత శూలాన్ని ధరించినది. యముణ్ణి జయించిన శివుని మనస్సును హరించినది. మన్మధుని దయతో ప్రోచినది. కదలాడే ముంగురులు కలది. పాలలోచన అయిన కామాక్షీదేవిని ఉపాసిస్తాము. కవికులవచః కైరవవనే శరజ్యోత్స్నాధారా శశిధరస్య సుశ్రాధ్య ముకుటి పునీతే నః కంపాపులిన తట సౌఖార్దతరళ కదా చక్షుర్మార్గం కనకగిరిధానుష్క మహిషీ. కళలకు విహారస్థలము, కవుల మాటలని కలువల తోటలకు శరత్కాలపు వెన్నెల ప్రవాహము. బాలచంద్రుని ధరించిన కిరీటము కలది కంపానది తీరం పట్ల స్నేహం చేసేది. మేరు పర్వతాన్ని విల్లుగా గలిగిన పరమశివుని పట్టపు రాణి అయిన తల్లి మా కన్నుల మార్గాన్ని ఎప్పుడు ధన్యం చేస్తుందో కదా.